ވަފާތެރިވޭ. ގުޅިގެން އެކުގާ ދުނިޔޭގާ އުފާ ލިބެނީ، ގެތިގެން އެކުގާ އުޅުނީމާ. ރީޝާ، އަހަންނަށް މާފް ކުރޭ އިނގޭ. އަހަރެން ބޭނުމެއްނޫން ރީޝާ ދެރަކުރާކަށް. އަހަންނަށް ޔަގީން މި މެސެޖު ކިޔާފަ ރީޝާ އުފާވާނެކަން. ރީޝާޔަށް އުފާވެރި ހަބަރެއް ދެންތަ؟ އަހަރެން ނިންމައިފިން ވީހާވެސް އަވަހަކަށް ރީޝާޔާ އިންނަން. އުފާވެއްޖެތަ؟ އާސިމް ގޭގަތަ؟ މިއަދު މަންމަމެންގޭގަ އުޅެފަ މިއައީ. ތިގޮތަށް އުޅެން ވަފާ އާދަކުރަން އެބަޖެހޭ. އަހަރެން ވަފާޔާ ވަރަށް ސީރިއަސް ވާހަކައެއް ދައްކަން ބޭނުން މިރޭ. މި ލުޔާ މިއޮތީ ނިދާފަ. ބޭރަށް ނިކުމެފަ ދޯ؟ ހިނގާ ބޭރަށް. އަހަރެން އެބަ ދަން އިރުކޮޅަކު. އަހަންނަށް އިނގޭ ކޮން ވާހަކައެއްކަން އާސިމް ދައްކަން ތިއުޅެނީ. އާސިމް. އަހަންނަށް އާސިމްގެ ހިތުގެ އަޑު އިވޭހެން، އަހަރެންގެ ހިތުގެ އަޑު އާސިމްއަށް އިވޭނަމަ، ފަހަރެއްގަ ކަންކަން މިގޮތަށް ބަދަލުވުމުގަ އަހަރެންގެ ކުށްވެސް އޮވެދާނެ. އަހަންނަކީ ހާލަތު ރަނގަޅުކުރާ މީހަކަށް ވާނަން. އާސިމް. އާސިމް. ކޮބާ އާސިމް؟ އާސިމް؟ އަހަރެން ކުއްލި ގޮތަކަށް ފުރަން ޖެހިގެން ދަނީ. އަހަރެމެން ދެމީހުން ބައްދަލުވެ ވާހަކަ ދައްކަން ތަޤްދީރުގަ ނެތީހެން ހީވަނީ. ހަލޯ. އޭ އިއްބެ، ކޮންތާކު ތިއުޅެނީ؟ އާސިމް ރަނގަޅު އިނގޭ. މަށަށް ކޮފީއަށް ގަޑި ކިޔާފަ ކޮންތާކު ތިއުޅެނީ؟ އޭ އޮފީސް ދަތުރެއްގަ ކުއްލި ގޮތަކަށް ފުރަން ޖެހިގެން މިއުޅެނީ. ބޮސް ދާން އޮތް ކޮންފަރެންސަށް ދޯ؟ އަބަދުވެސް ފަހުވަގުތު ދަތުރު ކެންސަލް ކުރާ ބޮސްއެއް ދޯ؟ ކަމަކުވޭ މި ގޮތް. ކީއް ކޮށްދެންވީ؟ އެކަމަކު ކޮފީތަށި ބޮއެފަ ދެވޭނީ އިނގޭ. މިރޭ ފަތިހު ފުރަން އޮތީ. އެހެންވެ މިހާރު ބައެއް ދިރިއުޅުންތައް އެއްކޮށްލަން މިހާރު އޮފީހުގަ މިއުޅެނީ. މަށަށް ކޮށްދޭންވީ ކަމަކީ ވަރަށް ސިއްރުވެރި ކަމެއް. ކޮންފަދަ ކަމެއް އަނެއްކާ؟ ރީޝާ އަހަރެންގެ ގާތަށް އިންޑިއާ ފޮނުވާދޭން. ސުބްހާނައްލާ، ކީއްކުރަން ތިއުޅެނީ އަނެއްކާ؟ ފަހުން ކިޔާދޭނަން. މިހާރު އިއްބެ ކޮށްދޭންވީ ކަމަކީ ރީޝާގެ ދަތުރުގެ ކަންކަން ކޮށްދޭން. ރީޝާގެ މަންމަވެސް. ދެމައިން ގެންދަނީ؟ އާ. މިކަމާ މާދަމާ ވަރަށް ބާރަށް އުޅެދޭ. އާ، ދެން އާސިމް ވިއްޔަ. އާ، ވަރަށް ރަނގަޅު. އޯކޭ، ކަޓް އިނގޭ. މިސޮރު މިއުޅެނީ އަދި ރަނގަޅަކަށް ނޫން. ނަދާ، މި ފޮތިކޮޅުގަ މިހިރަ ނޫކުލައިގެ ބަރަންޏެއް ނަގާދީބަލަ. ދައްކަބަލަ. ތީ ނޫކުލައިގެ ބަރަންޏެއް ނޯންނާނެ މަންމާ. ރީތިވާނެ ކުޑަކޮށް ގަދަ ނުލަކުން ފެހީމަ. ކޮޓަރިތެރޭގަ ހުންނާނެ. ގެނެސްދީބަލަ. އަލަމާރި ވަތްގަނޑުގަ ދޯ ހުންނާނީ؟ އާ. ޒަހީރާ؟ އަހަ، އައީތަ؟ ކާން ތައްޔާރު ކުރަންވީ ދޯ؟ ނޫނޭ. އިހަށް މަޑުކޮށްބަލަ. އާސިމް ފުރަން އުޅޭ ވާހަކަ ވަފާ ބުނިތަ؟ ނޫން، ނުބުނޭ. އިހަށް ދުވަހެއްނު ބޭރަށް ގޮއްސަ އައީ. އެކަމަކު ދެންމެ އޭނަ އެއާޕޯޓް ފެރީއަށް އަރަނިކޮށް ފެނުނު. ތިވާނީ މީހަކު ބަލާ ދިޔައީ ކަމަށް. އޮފީސް ދަބަސްތަކެއް ހިފައިގެން ދިޔައީވެސް. ސާބަސް ފިކުރީ. ތީ ތިހާ ކަންބޮޑުވެފަ ދައްކަން ޖެހޭ ވަރުގެ ވާހަކައެއްތަ؟ މިހާރު ފެންނަ ކަންތައްތަކުން ކަންބޮޑު ވާނެ ދޯ؟ ތިބުނީ؟ މިބުނީ މިއަދު އެހާ ގިނައިރު ވަފާ މިގޭގަ އިންއިރު އާސިމް ވަދެވެސް ނުލޭ. އަނެއްކާ ގެޔަށް ދިޔައީވެސް އެކަނިމާ އެކަނި. މިހާރު މިކަހަލަ ކަންތައްތަކެއް ފާހަގަކުރެވޭތާ ލައްކަ ދުވަސް ވެއްޖެ. އަހަންނަކަށް ފާހަގައެއް ނުވޭ. ދެމަފިރިންގެ މެދުގަ މައްސަލަވެސް ޖެހޭނެ. އެކަހަލަ ކަމެއް އުޅެނީ ކަމަށް ވެދާނެނު. އަހަންނަށް ޔަގީނޭ ޒަހީރާ ތިއުޅެނީ ފޮރުވަންކަން. ފިކުރީ ދައްކާ ވާހަކަ. އަހަރެން ކީއްވެ ސިއްރު ކުރަންވީ؟ ތިއެއްތާ ނޭނގެނީ. ވަފާޔާ އާސިމާ ދެމީހުންގެ މެދުގަ މައްސަލައެއް އަދި ޖެހުނަކަސް އަހަންނެއް ރުޅިއަރައިގެން ގޮސް ވަފާ ގަދަކަމުން މިގެއަށް ނުގެންނާނަމޭ. ދެބަސްވެ ޚިޔާލު ތަފާތުވާ ހާލަތްތައް ވެސް އަންނާނެ. އެއީ ވާހަކަ ދައްކައިގެން ހައްލުވާނެ ކަންކަން. ތިކަން އެނގެޔޭ ފިކުރީ. މައްސަލައެއް ޖެހުނު ނަމަތާ އަހަރެން ފިކުރީ ގާތު އެއްޗެކޭ ބުނާނީ ވެސް. އެހެންތަ؟ އެހެންވީމަ އަންނާނަން ހެދުން ބަދަލުކޮށްލާ އިނގޭ. މަންމާ، ކީކޯ ބައްޕަ ބުނީ؟ ބައްޕަ ބުނީ އާސިމް ފުރަން ދަނިކޮށް ފެނުނޯ. ވަފާޔަށް ގުޅާބަލަ. އަހާބަލަ އަޅެ ހުރިހާ ކަމެއް ރަނގަޅުހޭ؟ އެއީ ދެން އެހާ ބޮޑު ކަމެއް ވެސް ނޫނެއްނު. އަޅެ ދެން އެކަމަކު ވެސް އަހާލަބަލަ. އާ، އަހާލެވިދާނެ. އައްސަލާމް ޢަލައިކުމް ދޮންތާ. ވަޢަލައިކުމުއްސަލާމް. ކޮބާ ހެދުންކޮޅުތައް ހެޔޮވަރުތަ؟ އާ، އޭއްޗި ހެޔޮވަރު. ކޮބާ އާސިމް؟ ނެތް؟ ކިހިނެއްވީ؟ ބައްޕަޔަށް ފެނުނިއްޔޯ އާސިމް ފުރަން ދަނިކޮށް. ތެދެއް. ކުއްލިއަކަށް އޮފީސް ދަތުރެއްގަ ދާން ޖެހިގެން ދިޔައީ. ހީވަނީ އިންޑިއާއެއްހެން. އެހެންތަ؟ ކީކޯ ވަފާ ބުނީ؟ ދީބަލަ މަންމާތާ. ވަފާ، އާސިމް ކަމަކާ ރުޅިއައިސްގެންތަ ފުރީ؟ ނޫން. ސާބަސް މަންމާ. އޭނަ ހަމަ އޮފީސް ދަތުރެއްގައޭ. މަންމަ ވާހަކައެއް އަހަން ވެގެން އުޅެނިކޮށް ވަފާ ގެޔަށް ދިޔައީ. ކޮން ވާހަކައެއް؟ އެ އަންހެން ކުއްޖާޔާ ބައްދަލު ކުރީމަ ކީކޭތަ ބުނީ؟ އަހަރެންގެ ހިތް ބުނީ އަދި އެ ވާހަކަ ދައްކަން މާ އަވަހޭ. އެހެންވެ އެކަމެއް ނުކުރަން. މަންމައަށް ހީވަނީ ވަފާ މާ ހިތްބަލީހެން. އެއީ ވަރަށް ބޮޑު ކަމެކޭ ވަފާ. އެ އަންހެން ކުއްޖާގެ މަޤްޞަދު މިހާރު އަހަރެމެންނަށް އެނގިއްޖެއެއްނު. ވަގުތު ފާއިތުވުމުގެ ކުރިން ރަނގަޅު ފިޔަވަޅު އަޅާތި އިނގޭ ވަފާ. ކޮބާ ކާން އުޅެމާ ދޯ؟ ބާއްވަނީ އިނގޭ ދެން. ކާކު؟ ވަފާ. އާސިމް އޮފީސް ދަތުރެއްގަޔޯ ފުރީ. އެހެންތަ؟ ރަނގަޅުތާ ދޯ؟ ނަދާ، މިހެދުން ނިންމާލަން އިށީނދެބަލަ. މާދަމާ ހެނދުނަށް ނިންމަން ޖެހޭ ހެދުމެއް ތީ އިނގޭ. पर क्या इसी तकरार में छुपा है कहीं अनकहा प्यार? ये हाथ इस हाथ में छूटने के लिए नहीं आया है। जीवन साथी, सोमवार से शुक्रवार। السلام عليكم. 8 बजे सिर्फ रिश्ते। السلام عليكم. ކާކު؟ وعليكم السلام. ރީޝާ އެބައުޅޭތަ؟ ތި ކާކު؟ ކީއްކުރަން ރީޝާ ހޯދަނީ؟ މީ އާސިމް ބުނެގެން. އެހެންތަ؟ އާސިމް ބުނެގެންދޯ؟ އާދެބަލަ ވަދެ އިށީންނަން. ކޮޅަށް ހުންނަނީ ކީއްވެގެން؟ ނޫން، ރަނގަޅުވާނެ. ނޫނެކޭ، ވަދެބަލަ. ރީޝާ ގޮވައިގެން އަންނާނަން. މިތާ އިށީނދެ. ރީޝާ! ރީޝާ! सोमवार से शुक्रवार शाम 6:30 बजे सिर्फ އާސިމްއޭ ބުނީމަ ރާގު ބަދަލުވެލަން ހާދަ އަވަހޭ. އާސިމް ކޮންކަހަލަ ޖާދޫއެއް ހަދައިގެންތަ އެއުޅެނީ؟ އިއްބެ، ކީކޭ؟ ޕާސްޕޯޓްތައް ބަލަ. އޯ، މަޑުކުރޭ. އަންނާނަން. ޕާސްޕޯޓެއް؟ އެ ކީއްކުރަން؟ މަންމަގެ ޕާސްޕޯޓް ވެސް ބޭނުންވާނެ. ކީއްކުރަން މަންމަގެ ޕާސްޕޯޓު؟ ފަހުން ކިޔާދޭނަމޭ. ގެނެސްދީބަލަ މަންމާ. އާ. މި އަންނަނީ އިނގޭ އިއްބެ. އާ، އޯކޭ. މަޖާ އާއިލާ. އާސިމް އެއީ ކޮންކަހަލަ މީހެއް؟ މިކަހަލަ އާއިލާއެއް ހޯދީ ކޮންތާކު؟ އަން، މިއޮތީ. ޝުކުރިއްޔާ. މިއޮތީ އަހަރެންގެ ޕާސްޕޯޓް. އޯކޭ، ދަނީ އިނގޭ. ރީޝާ، ދެން ބުނެބަލަ، އެ ކީއްކުރަންތަ؟ އަހަރެމެން އިންޑިއާއަށް ދާން އާސިމް ބުނެގެން. ކޮންކަމަކާ؟ އާސިމް ބޭނުންވަނީ ރާއްޖޭން ބޭރުގަ އަހަންނާ އިންނަން. އަސްލު ވެސްތަ؟ ވަރަށް އުފާވެއްޖެ. ތީ ހަމަ މަންމަ ބުނާ ބަސް އަހާ ކުއްޖެއް. ވަރަށް ލޯބިވޭ އިނގޭ. ސާބަސް މަންމާ. އަހަރެން މީ ކުޑަކުއްޖެއްތަ؟ ދަތުރަށް ތައްޔާރު ކުރަމާ އަވަހަށް. އޭ ބަލަ އައިންތު، އަހަރެން ބަހައްޓާފަ ކޮންތާކަށް ފުރަނީ؟ ސުބްޙާނަﷲ، މަރީނާ، އިށީނދެބަލަ. މިއަދަކީ މަގޭ ހަޔާތުގެ އެންމެ އުފާވެރި ދުވަސް. މަގޭ ރީޝާ މީހަކާ އިންނަނީ. އެހެންވެ ފުރަން މި އުޅެނީ. ކޮން ރަށަކު ކުއްޖަކާ އިންނަނީ؟ މީ އަނެއްކާ އަނެކަކު. އާސިމްއާއޭ އިންނަނީ. ބަލަ، އެއީ މާލޭ ކުއްޖެކޭ. ދެން ކީއްކުރަން ފުރަނީ؟ އޭނަ ބޭނުންވަނީ އިންޑިއާގެ ބޮޑު ޕާޓީ ބާއްވާފަ ކައިވެނި ކުރަން. މިތާނގަ އުޅޭ މީހުންގެ ގޮތް އެނގެއެއްނު. ނުލާހިކު ހަސަދަވެރިވާނެ. މިހާރު ވަފާ ވަރިކުރީތަ؟ ވަރި ކުރީމަ ދޯ އިންނާނީ. މަރީނާ ވެސް ކުރާނީ ތިކަހަލަ ސުވާލު. ނޫނޭ. ދެން ހަމަ އަހާލީ. އެހެންވީމަ އަހަރެމެންނަށް ސައިފޮދެއް ވެސް ނުލިބުނީތާ؟ ނޫނޭ. މަރީނާއަށް ސައި ލިބޭނެ. އޭ، އަނގަތަޅަން ހުރެވޭކަށް ނެތޭ. އައްކަ ތައްޔާރީތައް ވާން އެބަ ޖެހޭ. މީ ކޮންފަދަ ބޮޑު ގޯއްޗެއްތަ؟ ސުބްޙާނަﷲ. މުސްތަގުބަލުގަ މި ގޯތި ލިބޭނީ މަގޭ ރީޝާއަށްތަ؟ ކޮބާތަ މިގޭ ސިޓިންރޫމަށް ވަންނަ ދޮރު؟ އެހެރަ ގަސްތަކު ބިއްދޮށުގެ ތޯއްޗެއް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކާކު؟ އައިންތުއޭ. ކޮން އައިންތެއް؟ ސާބަސް، މަށޭ. އާ، އައިންތު ދޯ؟ ހާދަ ކަނޑުގަދަ ތަޖުރިބާ ގިނަ ދަތުރެކޭ ދޯ؟ އަހަރެމެންގެ ދިރިއުޅުމަކީ ތަޖުރިބާ ގިނަ ދަތުރެކޭ. އެކަމަކު، މުނިއަތު ބަލާފަ ހިޔެއްނުވޭ. ހީވަނީ ހަމަ ޒުވާން ކުއްޖެއްހެން. ޒުވާންކޮށް ހުއްޓަސް އުމުރުން ދުވަސް ވެއްޖެ. މިގެ ހޯދީ ކިހިނެއް؟ އަހަރުމެން ކުޑައިރު އައިސް އުޅުނު ހިސާބުގަނޑޭ މީ. އެހެންތަ؟ މީ ހަމަ މުނިއަތުގެ ގޯއްޗެއްތަ؟ އާ، މީ މަގޭ ބައްޕަ ނިޔާވީމަ މަށަށް ލިބުނު ބައި. ހާދަ ބޮޑޭ ދޯ؟ ގެ އަޅާފަ މި ހުންނަނީ ކުޑަކުޑަ ތަންކޮޅެއްގަ. މީ ވަރަށް މުސްކުޅި ގެއެކޭ. އިހުގަ އަހަރެމެން އުޅުނު ގޮތަށް ގެ މި ހުންނަނީ. ކީއްކުރަން ގެ ހަދަނީ؟ މިގެޔަކު މީހަކު އުޅެނީއެއްނު. އެކަމަކު އަހަރުމެންގެ ބައި އަހަރުމެން ހަދާނަން. ތިބުނީ؟